హాయ్ హలో నమస్తే నేను నగీనా వెల్కమ్ టు మల్టీ టాస్క్ మామ్ ఛానల్. ఈరోజు ఈ వీడియో అండి మైక్రోవేవ్ అవెన్లో పొటాటో చిప్స్ని ఏ విధంగా తయారు చేసుకోవచ్చు అనేదే ఈరోజు ఈ వీడియో అనమాట. సో ఇక్కడ కనిపిస్తున్న ఈ చిప్స్ అందులో చేసినవే, చూడండి ఎంత క్రిస్పీగా ఉన్నాయో. సో ఈ విధంగా పొటాటో చిప్స్ని మైక్రోవేవ్ అవెన్లో మనం తయారు చేసుకోవచ్చు. అది ఎలానో చూద్దాం. సో మొదట ఫస్ట్ మనకి కావాల్సినన్ని క్వాంటిటీ బంగాళదుంపలు తీసుకొని వాటిపైన ఉన్న తోలుని తీసేసుకోవాలి. తర్వాత వాటిని బాగా కడిగి నీళ్ళల్లో నానబెట్టాలండి. మామూలు నీళ్ళల్లో అయితే కనుక అట్లీస్ట్ 2 నుంచి 3 గంటలు నానబెట్టండి. అలానే ఒకవేళ చల్లటి నీళ్ళు అయితే కనుక బాగా చిల్ వాటర్, ఐస్ క్యూబ్స్ వేసినా పర్లేదు. అలాంటి వాటర్లో అట్లీస్ట్ ఒక గంటన్నర నానబెట్టినా కూడా సరిపోతుంది. అలానే నైట్ టైము ఈ విధంగా మనం బంగాళదుంపలు తోలు తీసేసుకొని వాటర్లో, నార్మల్ ప్లెయిన్ వాటర్లో ఇవన్నీ ఇలానే జస్ట్ తోలు తీసి కడిగి ఇలా వాటర్లో నానబెట్టుకొని పడుకునే ముందు ఫ్రిడ్జ్లో పెట్టేసుకొని తెల్లారిన తర్వాత వాటిని తీసి మనం స్లైసెస్గా చేసుకోవచ్చు. అలా అయినా చేయొచ్చు. టైం తక్కువ ఉన్న వాళ్ళు, అలానే ఇన్స్టెంట్గా చేసుకోవాలనుకున్న వాళ్ళు అట్లీస్ట్ ఇన్స్టెంట్గా అయితే కనుక గంట పాటు చల్లటి నీళ్ళల్లో నానబెట్టి ఆ తర్వాత ఈ విధంగా స్లైసెస్ చేసేసుకొని చిప్స్ తయారు చేసుకోవచ్చు. కొంచెం టైం ఉంది అనుకున్న వాళ్ళు నార్మల్ వాటర్లో 3 అవర్స్ వీటిని నానబెట్టి ఆ తర్వాత స్లైసెస్గా చేసుకొని చిప్స్ తయారు చేసుకోవచ్చు. అయితే ఇక్కడ ఇంకోటి ఆప్షనల్ అండి. మనం డైరెక్ట్గా తోలు తీసేసి ఈ విధంగా బంగాళదుంప అమాంతం నీళ్ళలో నానబెట్టుకోవచ్చు. లేదంటే కనుక స్లైసెస్గా చేసి కూడాను నీళ్ళల్లో నానబెట్టుకోవచ్చు. అది మన వీలుని బట్టి మనకి తగ్గట్టుగా మనం చేసుకోవచ్చు. నేనైతే ఇలా దుంపగా నానబెట్టి ఆ తర్వాత స్లైసెస్గా చేసుకుంటాను. సో అప్పుడు స్లైసెస్ కూడాను ఇదిగోండి చూడండి చాలా బాగా వస్తాయి. ఇలా వీటిని స్లైసెస్గా చేసుకున్న తర్వాత వీటిని నీళ్ళల్లో 1కి 3 సార్లు నేను కడుగుతానండి. ఆ కడిగిన వాటర్ పారేయకండి. వాటిని తీసుకెళ్ళి గులాబీ మొక్కలకి, పూల మొక్కలకి లేదా పళ్ళ మొక్కలకి, సో మొక్కలకైతే వేయండి. ఆ వాటర్ అనేది చాలా మంచిది మనకి. అంటే మనం పెంచుకుంటున్న మొక్కలకి పూలు బాగా పోయడానికి ఈ వాటర్ అనేవి చాలా హెల్ప్ అవుతాయి అన్నమాట. సో పొటాటో చాలా మంచిది. పొటాటో ఈ బంగాళదుంప తొక్కుని పారేయకండి. వాటిని మనం నానబెట్టి ఆ వాటర్ కూడా ఇస్తే మొక్కలకి చాలా మంచిదన్నమాట. సో ఫ్లవర్స్ అనేవి వస్తాయి, బాగా వస్తాయి, ఎక్కువగా వస్తాయి అన్నమాట. సో ఆ వాటర్ కూడా వేస్ట్ చేయకుండా అలా మొక్కలకి వేసేసేయండి. ఇలా 1కి 3 సార్లు వాటిని కడుక్కున్న తర్వాత మళ్ళీ వాటిలో ఆ స్లైసెస్లో మళ్ళీ వీలైతే కూల్ వాటర్ వేసి ఉంచండి. లేదంటే కనుక నార్మల్ వాటరే అందులో వేసేసి నానబెట్టాలి. అయితే ఇక్కడ నానబెట్టడం అనేది చాలా ఇంపార్టెంటా అంటే అవునండి, చాలా ఇంపార్టెంట్. ఇలా నానబెట్టడం వల్ల స్లైసెస్ అనేవి చాలా స్టిఫ్గా ఉంటాయన్నమాట. మెత్తగా కాకుండా ఇలా స్టిఫ్గా ఉంటాయి. సో ఫ్రై అయ్యేటప్పుడు చాలా బాగా వస్తాయన్నమాట. తర్వాత చేయాల్సిన నెక్స్ట్ చాలా ఇంపార్టెంట్ స్టెప్ ఇది. వాటిని అలా నీళ్ళలో నానబెట్టుకొని పక్కన పెట్టుకొని తర్వాత ఇలా టిష్యూ పేపర్స్ తీసుకోండి. లేదంటే కనుక కాటన్ క్లాత్ తీసుకొని వాటిపైన ఈ మనం పక్కన పెట్టుకున్న పొటాటో స్లైస్ని పెట్టేసుకోవాలంటే వాటి నుండి వాటర్ అనేది తీసేసేయాలన్నమాట. సో దానికోసం నేను ఇలా టిష్యూ పేపర్స్ని తీసుకున్నాను. అయితే ఇక్కడ చిన్న సజెషన్, ఎక్కువగా ఉంటే కనుక బెటర్ కాటన్ క్లాత్ తీసుకోండి. తక్కువగా ఉంటే కనుక 1, 2, 3 లేదా అలాంటివి 4 అయితే కనుక, అంటే 4 పొటాటోస్కి చిప్స్ చేసుకోవాలనుకుంటే కనుక ఇలా టిష్యూ పేపర్ సరిపోతుంది. ఒకవేళ ఎక్కువ క్వాంటిటీలో చేసుకుంటుంటే కనుక టిష్యూ పేపర్స్ ఎక్కువగా యూస్ చేసామనిపిస్తుంది అనమాట. సో కాబట్టి ఎక్కువ ఉంటే కాటన్ క్లాత్ తీసుకోండి, తక్కువగా ఉంటే ఇలా టిష్యూ పేపర్తో వాటర్ని ఇలా తీసేసేయాలి. ఇది చాలా ఇంపార్టెంట్ స్టెప్ అండి. ఇది ఒకవేళ ఇలా వాటర్ని స్లైసెస్ నుంచి తీయకపోతే కనుక మనకి అంత క్రిస్పీగా రావు. సో ఇది నా పర్సనల్ ఎక్స్పీరియన్స్. ఒకసారి ఇలానే నేను వాటర్ తీయకుండా జస్ట్ నానబెట్టిన తర్వాత ఆ స్లైసెస్ని చిప్స్లా ట్రై చేశాను అనమాట. బట్ అంతగా రాలేదు, అంత బాగా రాలేదు, మెత్తగా వచ్చాయన్నమాట. బికాస్ ఆఫ్ అంటే అందులో వాటర్ కంటెంట్ అనేది ఉండడం వల్ల అంత ఇదిగా వచ్చాయన్నమాట, అంటే మెత్తగా వచ్చాయి. అది ఈ విధంగా నేను స్లైసెస్ని పెట్టి ఆ తర్వాత వాటర్ అంతా కూడాను ఈ విధంగా నేను తీసేయడం వల్ల చాలా బాగా వచ్చాయన్నమాట. సో ఇది నా పర్సనల్ ఎక్స్పీరియన్స్. సో అట్లా వీటిని టిష్యూస్తో లేదా కాటన్ క్లాత్తో ఇలా లైట్గా అదిమి ఆ తర్వాత వాటిని తీసేసి ఇలా ఒక బౌల్లో తీసుకోవాలి. అయితే మేబీ అదొక రీజన్ అయి ఉండొచ్చండి. వాటర్ అనేది అలా ప్రతి ఒక్క స్లైస్ నుంచి తీయకపోవడం వల్ల మెత్తగా అయింది అనేది
అదొక రీజన్ అయి ఉండొచ్చు, నేను కన్ఫామ్గా చెప్పట్లేదు. సో అది తర్వాత అలా తీసుకున్న స్లైసెస్ అన్నిటినీ కూడాను కొంచెం ఆయిల్ అనేది అప్లై చేయాలి. యాక్చువల్గా అయితే ఇండివిజువల్గా ప్రతి స్లైస్కి మనం అప్లై చేయాల్సి ఉంటుంది. బట్ అలా కాకుండా నేను ఒక బౌల్లో ఇలా తీసుకొని దాంట్లో ఒక స్పూన్ ఆయిల్ వేసేసి ఇక్కడ ఇదే టైంలో ఉప్పు అలానే కారం కూడా యాడ్ చేసుకోవచ్చు. అయితే ఉప్పు, కారం అలానే ఆయిల్ ఈ 3 కూడా కలుపుకున్నవి క్వాంటిటీ అనేది ఒక్కసారికి అంటే ఈ ప్లేట్ మీద సరిపడంత మాత్రమే కలుపుకోవాలన్నమాట. సో ఆ మిగిలినవి అంటే ఈ ప్లేట్కి సరిపడా పెట్టుకున్న తర్వాత ఇంకేమైనా మిగిలినవి ఉంటే కనుక ఇవి ఫ్రై అయ్యి వచ్చేలోపు వాటర్లో అంటే మిగిలిన ఆ బౌల్లో మిగిలిన వాటికి వాటర్ అనేది ఊరుతుందన్నమాట. సో మళ్ళీ వాటర్ ఊరితే అవి మెత్తగా అయిపోతాయి, మళ్ళీ అంతగా సరిగా ఫ్రై అవ్వవు. సో మళ్ళీ మనం తుడుచుకొని వాటి నుండి ఆయిల్ తీసేసి సో మళ్ళీ ఆ ప్రాసెస్ చేయాల్సి ఉంటుంది. సో కాబట్టి ఈ ప్లేట్ మీద పెట్టేంత సరిపడంత మాత్రమే తీసుకొని ఆయిలు, ఉప్పు, కారం కావాల్సినంత, లేదంటే కనుక ఓన్లీ ఆయిల్ అయితే కనుక మీరు క్వాంటిటీ ఎక్కువ తీసుకున్నా కూడా పర్లేదు. సో అలా తీసుకున్న తర్వాత ఇలా ప్లేట్ మీద పెట్టుకొని ఇక్కడ అండి నేను వాడుతున్నది 28 లీటర్స్ ఎల్జీ మైక్రోవేవ్ కన్వెన్షన్ అనమాట. దీనికి డైట్ ఫ్రై అనేది ఆప్షన్ ఆల్రెడీ ఇచ్చేసాడు రెడీమేడ్గా, అంటే మళ్ళీ మనం ఆప్షన్స్ ఏం సెలెక్ట్ చేసుకోకర్లేదు. అక్కడ బటన్ ఉంటుంది డైట్ ఫ్రై అని, అది సెలెక్ట్ చేసుకుంటే సరిపోతుంది. అంటే ఇక్కడ మైక్రోవేవ్ మనకు ఆప్షన్స్ అక్కడ డైట్ ఫ్రై అని ఉంటుంది, దాన్ని ప్రెస్ చేసి కింద స్టార్ట్ ప్రెస్ చేస్తే తర్వాత క్వాంటిటీ అడుగుతుంది 0.2 0.1 అని. సో అక్కడ క్వాంటిటీని బట్టి 1 సెలెక్ట్ చేసుకుంటే దాదాపు 13 మినిట్స్, 2 సెలెక్ట్ చేసుకుంటే 15 మినిట్స్ అలా వస్తుంది. సో అలా సెలెక్ట్ చేసుకున్న తర్వాత స్టార్ట్ అని ప్రెస్ చేయడమే. సో ఇక అది ఫ్రై అయిపోతాయి. తర్వాత టైమర్ అయిపోయిన తర్వాత బజర్ వస్తుంది, తర్వాత మనం వాటిని తీసి ఇదిగోండి సర్వ్ చేసుకోవడమే. ఇంకా అంతేనండి. ఈ విధంగా పొటాటో చిప్స్ని మనం చాలా ఈజీగా తయారు చేసుకోవచ్చు. బట్ కాకపోతే ఏంటంటే అవెన్లో కాబట్టి కొంచెం టైం పడుతుంది. సో మనం ఒకసారి అలా టైమర్ సెట్ చేసేసి తర్వాత మన పనులు చేసుకొని తర్వాత వచ్చేటప్పటికి ఇది రెడీగా ఉంటాయి. సో అదండి ఈరోజు వీడియో. పొటాటో చిప్స్ని మైక్రోవేవ్ ఓవెన్లో ఏ విధంగా తయారు చేసుకోవాలి ఏంటనేది ఈరోజు మీకు చూపించాను. ఐ హోప్ ఈ వీడియో మీకు నచ్చి ఉంటుంది అనుకుంటున్నాను. ఒకవేళ సాల్ట్ అలానే ఉప్పు, కారం అనేది లాస్ట్లో వేసుకోవాలనుకుంటే కనుక సో ఫస్ట్లోనండి మనం ఆయిల్ కలుపుకునేటప్పుడు ఓన్లీ ఆయిలే కలిపేసుకొని మనం ఫ్రై చేసుకున్న తర్వాత ఇవి వేడిగా ఉంటాయి కదా, ఆ టైంలో ఉప్పు, కారం చల్లుకోవచ్చు. అలా అయినా ట్రై చేయొచ్చు. సో అంతేనండి, ఈ విధంగా మైక్రోవేవ్ అవెన్లో చిప్స్ని తయారు చేసుకోవచ్చు. ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను, యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను. ఈ వీడియోలో అందరూ నాకు కామెంట్ బాక్స్లో తెలియజేయడం మర్చిపోకండి. ఇంకా అవెన్లో ఏమైనా రెసిపీస్ కావాలనుకుంటే కనుక నాకు కామెంట్ బాక్స్లో తెలియజేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుస్తాను. అంటిల్ దెన్ బాయ్.